ครับค่ะคัลเจอร์ไทยแลนด์อีกเช่นเคยนะครับวันนี้นะครับอยู่ลาสเวกัสสหรัฐอเมริกานะครับวันนี้จะมางานซีมานะครับซีมานี่ไม่ใช่ยาทาแก้สังขังนะฮะแต่ว่าเป็นงานที่เกี่ยวกับของแต่งรถที่ใหญ่ที่สุดในโลกงานหนึ่งนะครับเดี๋ยวคาร์คัลเจอร์ไทยแลนด์จะพาไปชมกันครับแล้วพบกันครับสวัสดีครับตอนนี้อยู่ที่งานซีมาแล้วนะครับเดี๋ยวจะพาเข้าไปชมเลยตรงนี้เป็นเซาท์ฮอลล์นะครับอยู่ติดกับโรงแรมเรเนซองส์ในงานซีมาเนี่ยก็จะมีรถสไตล์ทรัคเนี่ยเยอะมากเดี๋ยวเราไปดูกันครับว่ามีอะไรโชว์กันบ้างนะครับนี้นะครับก็เป็นกลุ่มสายโดดนะฮะสามารถที่จะลุยแล้วให้ช่วงล่างเนี่ยเคลื่อนที่แบบเยอะๆได้เลยนะครับดูช่วงชักที่ยาวมากWould y'all grab me? อันนี้นะครับเป็นการแกะสลับด้วยมือด้วยเครื่องเดรมเมลนะครับเครื่องกึ่งมือเล็กๆก็สุดมากเล่นถึงล้อแม็กเลย slash volunteers slash victims so check it out y'all we just want to take over from this point right here let's go couple dance moves right I'm gonna show you a couple dance moves you follow alongตรงที่มีควันตรงนี้นี่เราไปดูกันหน่อยครับว่าเขาทำอะไรกันครับการเล่นรถยนต์ของคนอเมริกันก็คือการคัสตอมนะครับหลายๆการคัสตอมเนี่ยก็คือเอารถเก่าคลาสสิกมาปรับให้เป็นเครื่องยนต์กลไกสมัยใหม่อย่างรถคันนี้นี่ของจริงไม่มีนะครับ4ประตูมีแต่2ประตูนะครับนี่ก็สร้างขึ้นมาใหม่แล้วก็เครื่องยนต์ก็ใช้เป็นเครื่องยนต์ของคัมมินดีเซล 5.9 ลิตรครับซึ่งเป็นเครื่องยนต์สมัยใหม่ครับOldsmobile คันนี้ใช้เครื่องยนต์ของ Corvette นะครับเกียร์ออโต้8สปีดด้วยล่ะ
Hi, my name is Scott Heller. I'm with the Lost Corvettes giveaway. These cars were originally given away in 1989. 36 cars to one winner. He sold them to the artist Peter Max, and then Peter Max sold them to a group of collectors after, and they're sitting in a garage for 30 years, which is the greatest barn find in Corvette history. These are again going to be given away, but instead to one winner, 36 individual winners are going to have a chance to win these. And the proceeds go to National Guard Educational Foundation. Of an amazing true story and outrageous urban legend. Only to gain infamy as the world's largest Corvette barn find. And now we discover what's next is best. 36 legendary Corvettes surrounded by mystery. Brought back to life. This November, a new History Channel and FYI limited series will track the breathtaking recovery of this classic Corvette collection and take you inside an amazing fleet-wide restoration. The six most desirable models restored into investment-grade street monsters. The remaining 30 return to their former glory. Three dozen classic Corvettes. Then, suddenly, this amazing story takes another surprising twist. You can win. An incredible giveaway is now underway. 36 Corvettes, 36 lucky winners. My gosh! Proceeds to benefit our National Guard's Educational Foundation. The Lost Corvettes were back to life. In an incredible giveaway, you gotta see to believe. Follow the real-life story as it unfolds across social media. Watch the limited series on History Channel and FYI. And win them now at thelostcorvettesgiveaway.com. Oh, พระเจ้าจอดยอดมากเลย ในคลิปวิดีโอที่เราทำมาของรถ Dodge Charger คนชอบเขียนมาถามว่ายกล้อได้เปล่ายกล้อได้เปล่าเรามาดูคันนี้ดีกว่าครับคันนี้ยกล้อได้แน่นอนครับ So we with Mike Mantle's Hemi Under Glass Cuda which is a wheelie car that was designed to be a show car that does specifically designed to have a way of operating the car while it was in a wheelie So while the car is up on its back wheels, it's operated by a hand-controlled brake. Oh. You can see there's a window for him to peep out of while he's up in the air. And then after you come back here, you see the purpose, the business end of the car, which is a 2,000 horsepower Hemi 2,000. engine. 2,000 horsepower Hemi engine sitting right behind the driver. Behind the Hemi is a torque flight. With a V-drive to turn the drive shaft motion around and bring it back to the axle, which is now positioned 2,000 horsepower to the wheels. Oh, right. It's magic, and it was designed 50 years ago. Thank you. Thank you, sir. แล้วอันนี้ก็เป็นบูธของ Hot Wheels นะครับรถของเล่นทำจากของจริงและบางทีรถของจริงก็ทำจากของเล่นครับปีลานด้านหน้าของศูนย์ประชุมจะเป็นพื้นที่ของ Ford ครับและปีนี้ Ford เปิดตัว Mustang Shelby GT 500ซึ่งเป็นรถตัวโคตรแรงของ Ford นะครับเรามาดูกันว่าเขาสาธิตอะไรกันบ้างครับ
าตื่นเต้นอีกคันหนึ่งครับนั่นก็คือ Chevrolet Corvette Generation ที่8หรือที่เราเรียกกันว่า48นั่นเองครับน่าสนใจมากเลยสวยมากนะฮะยอดเยี่ยมแต่มาพร้อมกับหลังคาเปิดได้ด้วยสุดยอดจริงๆด้านหลังก็เครื่อง V8 นะครับแล้วรุ่นนี้เนี่ยมีท้ายใหญ่พอที่จะใส่ถุงกอล์ฟได้ด้วยอีกหนึ่งแนวทางที่รับความนิยมในการเอามาแต่งในอเมริกานะครับก็คือแนวแรดร็อตนะครับแนวแต่งกลางๆสนิมขึ้นแบบไปเอาซากรถมาทำแต่ว่าขึ้นอยู่กับกลไกเนี่ยขอบอกเลยว่าดุดันน่ากลัวทีเดียวเชียวครับก็เป็นสายโซ่แซ่กุญแจมือนะ ว่ากันว่าวัฒนธรรมการแต่งรถซิ่งของอเมริกันนะครับพวกที่เป็นฮอตร็อตเนี่ยมันมาจากกลุ่มคนที่ลักลอบต้มเหล้าเถื่อนแล้วต้องขับรถหนีตำรวจก่อนนะครับแล้วก็มาผสมกับเมื่อครั้งสงครามโลกครั้งที่2จบลงทหารอเมริกันกลับมาบ้านนะครับก็มีความรู้ทางที่ได้เรียนมาจากกองทัพเนี่ยก็เอามาแต่งรถก็รถที่เอามาแต่งก็คือรถเก่าๆที่ทิ้งอยู่อายุประมาณ 20-30 ปีในเวลานั้นน่ะเอามาแต่งกันครับแน่นอนว่าในงานนี้ซูปราถือว่าเป็นตัวที่มาแรงที่สุดในงานนี้นะซูปราเอเวอร์แวร์เพราะรถคันนี้มันยังไปได้อีกเยอะนะครับแล้วก็พบว่ามันแต่งง่ายนะใส่อะไรเข้าไปก็สวยนะมันก็ออกแบบมาลงตัวนะคือใส่อะไรก็สวยไม่ยากเลยสวัสดีครับคุณนัทนัทมาจากไหนครับแม็กควายฮะแต่แม็กควายนะมาจากเมืองไทยโอ้นี่ก็จะได้เจอกันมาไกลแม็กควายอยู่ห้องไหนฮะอยู่เซ็นทรัลฮอลล์ฮะอยู่เซ็นทรัลฮอลล์นะอ๋อโอเคแล้วได้เดินเซ้าฮอลล์ยังฮะเดินยังฮะฮอลล์เนี่ยมีแต่ล้อแม็กเลยเงี้ยนี่แต่ว่าเงียบกว่าฮอลล์อื่นๆเยอะเลยนะเหรออ่ะไปเราไปเดินดูกันได้ฮะนี่คุณนัทเรียนอยู่ที่นี่ป่ะฮะผมเคยเรียนที่นี่ผมเคยเรียนที่ Salt Lake City อ๋อแต่ตอนนี้ไม่ได้เรียนแล้วนะโอเคโอเคนี่ก็คือมาดูงานเหมือนกันใช่ใช่มาทุกปีฮะโอเคปีนี้มีแต่รถกระบะใหญ่ๆนั่นเลยข้างนอกรถฝรั่งก็ชอบฮะรถพวก JDM อะไรไม่มีเหลือละไม่ค่อยแล้ววัยรุ่นเดี๋ยวนี้น้อยแล้วเออเนาะเมื่อ 5-6 ปีก่อนเลยมีพวก JDM มีอะไรพวกนั้นบ้างตอนนี้แทบไม่มีเลยคืออาจจะรุ่นที่เคยเล่นเนี่ยเขาก็ขยับไปเล่นซุปเปอร์คาร์ใช่ใช่เริ่มมีเงินแล้วเนี่ยแม็กราเลนนี่ยังแต่งล้อเลยนะอาจจะไม่ค่อยเข้ากันเท่าไหร่นะแต่ก็ต้องแต่งละแม็กควายปีนี้มีปีหน้าเนี่ย2020มีอะไรออกบ้างฮะก็เห็นออกมาเจ๋งๆเยอะเลยนะฮะเช่นตัว Hybrid Ceramic Liquid Wax Hybrid Ceramic Liquid Black เอ้ย Liquid Wax ใช่ก็คือเหมาะสำหรับคนที่แบบชอบน้ำไม่เกาะ
เหรอป้องใช่ฮะโอ้แล้วของเดิมมันไม่ดีไงอ่ะก็อันนี้ก็คือหมายความว่าลื่นขึ้นไปอีกลื่นขึ้นไปอีกน้ำไม่ก่อยิ่งกว่าเดิมอีกโอ้แล้วเคลือบเองได้เองที่บ้านเลยด้วยใช่ใช่ทำได้เองเลยไม่ต้องไปพึ่งมือโปรอะไรทำนี้ได้เองเลยโอเคพรุ่งนี้มาป่ะฮะมาฮะพรุ่งนี้มานะเดี๋ยวพรุ่งนี้เดินไปดูใช่เดินไปดูเขามีน่าจะมีให้ลองที่ฟูงานที่เนี่ยเอาเดินจริงๆ3วันขาแม่งหลุดเลยเมื่อวานมีคุยกันอยู่แล้วบอกว่า 90,000 หรือ 900,000 ตารางเมตรได้โคตรเยอะเฮ้ยนี่แมคลาเรนเซน่าโอ้แมคลาเรนเซน่าครับพี่น้องครับนี่แหละครับรถที่สร้างมาเพื่อดาวฟอสอย่างแท้จริงปีนป้ายไม่เร็วนะฮะแต่ว่าทำเวลาในสนามแข่งเนี่ยสุดยอดอันนี้ own not borrowed นะครับคือรถกูจริงๆนะกูไม่ได้ยืมมาโอ้โหนี่ถูกใจคนไทยนะไม่ต้องยืมเพื่อนนะไม่ต้องยืมเพื่อนนะมาดูวันนี้กันนิดนึงนะฮะยางแก้มขาวฮะไม่ใช่ยางเหรอไม่ใช่ฮะโอ้นี่ยางแบบใหม่เลยยางขอบ 3.5 แก้ม 3.5 ว่าใส่ยางเตี้ยได้โอ้ใส่ยางเตี้ยพวกนี้คือต้องการใส่นี่ไงเบรกใหญ่ใส่เบรกใหญ่แต่ต้องการลุคแบบคลาสสิกซึ่งก็ประสบความสำเร็จนะก็ดูแล้วก็คลาสสิกดีโอ้สุดยอดสุดยอดอันนี้ของยี่ห้ออะไรเนี่ยThe Deluxe Wheel Company นะครับโคตรเท่เลยนะฮะโอเควันนี้นะครับวันแรกนะครับก็เดินกันพอประมาณนะก็เริ่มเมื่อยแล้วแล้วงานเขาปิด 5 โมงเดี๋ยวก็จะไปนั่งพักที่โรงแรมละนะแล้วเดี๋ยวคุณนัดไปไหนครับเนี่ยเดี๋ยวผมมีนัดทานข้าวฮะอ๋อโอเคดังนั้นเดี๋ยวก็อาจจะแยกกันตรงนี้แหละครับนะครับแล้วเดี๋ยวเจอกันใหม่วันพรุ่งนี้อย่าลืมกดไลค์กดแชร์กด Subscribe ด้วยนะคะ